ဤဆွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုဆက်လက်တင်ဆက်ပေးမယ့်ဆက်လက်လေးကတော့စာရေးသူမြတ်ဖုန်ထဲရှိသားထားတဲ့ချွေကြောင့်လေးရှင်သူတော်စင်ဆိုသောဆက်လက်လေးပဲဖြစ်ပါတယ်စာရေးသူကလည်းအထူးကျေးဇူးတင်ပါတယ်ရှင်ဤဆွေများခံစားနာဆင်ပေးကြပါအောင်ရှင်မတော်ကအင်းဝါရစာဆိုတဲ့အတွင်းရန်တမစနေကြတာပတိတောက်ကြတနေလာတနင်္ဂရွေဘုဒ္ဓဟူရှာဟုနဲ့အင်္ကာအမောင်းငငယ်ရာကိုညုံမပင်လေတဲ့ငါးဖန်းထွက်ရင်ထူဆန်းသောလှစ်ကိုတွေ့ရတယ်ထို့လေမှာငါးဖန်းလှစ်မဟုတ်ဘူးလှစ်ပေါ်မှာဝပြုစင်ကြဲဝတ်ထားတဲ့ဖို့တူကိုတွေ့ရတယ်အဖို့အုပ်ရဲ့လျာသူ့ရဲ့လှစ်နောက်ကလာတယ်ပင်လေပြင်းထဲမှာဒီလိုမျိုးကိုတခါမှမတွေ့ဘူးလို့အမောင်းအံ့ဩတယ်သူပင်လေပြင်းထဲမှာငါးဖန်းလာခဲ့တာကြာပြီတငါသေးတွေတော့တွေ့ဖူတာပေါ့အခုတော့ထူးထူးခြားခြားဝှဖြူစင်ကျင်တဲ့အဖိုးကိုသူတွေ့ရပါလားအဖိုးကဘယ်ကလာတာလဲလက်ကျွန်ကလာတာလက်ကျွန်ကဘယ်မှာလဲဖိုးပင်လေထဲမှာအဝေးကြီးမှာလားဖိုးဟုတ်တယ်အဝေးကြီးမှာအဖိုးလိမ့်မှာတက်လည်းမပါရွှက်လည်းမပါဘလို့လုတ်ပြီးတော့လက်ကျွန်ကိုပြန်มาလဲဒီလိုပဲပြန်တာပေါ့ပင်လယ်ရေစီးချောင်းကိုစီးပြီးတော့ပြန်တာဘယ်လိုလုပ်ပြီးပင်လယ်ရေစီးချောင်းကိုစီးမှလဲပေါ့ပင်လယ်ထဲမှာရေစီးချောင်းတွေအများကြီးရှိတယ်အဲ့ဒီရေစီးချောင်းတွေထဲကလက်ကျွန်ကိုရောက်နိုင်တဲ့ရေစီးချောင်းကိုစီးပြီးတော့ပြန်မှာပင်လယ်ထဲမှာအဲ့ဒီလိုမျိုးကိုလိုရာကိုရောက်နိုင်တဲ့ရေစီးချောင်းရှိလိုက်ပေါ့တော့အတိုင်းစီးတဲ့ရေစီးချောင်းတွေကိုကိုစိတ်နဲ့ထိုင်ပြီးတော့ကိုလိုရာကိုစီးခန့်ရတာပေါ့အဲအဲ့ဒီလိုစီးခန့်လို့ရတယ်ပေါ့ဟုတ်လားဖိုးလူတိုင်းကတော့စီးခန့်လို့မရဘူးပေါ့တချို့ပုဂ္ဂိုလ်တွေကတော့စီးခန့်လို့ရတယ်ခြေသိသိရတဲ့ပုဂ္ဂိုလ်တွေပေါ့ခြေသိသိဆိုတော့အဘောသိသိပေါ့ပထဝီတေဇောအဘောဝါယောဆိုတဲ့တက်ကြီးလေးပါးတည်းရာအဘောနဲ့သက်ဆိုင်တဲ့သိသိကိုရရင်အဲ့ဒီလိုမျိုးလုံနိုင်တာပေါ့ကွယ်ကိုညုံမအော့အော်နေစင်အဖိုးအိုရဲ့လှေမှာသူ့ရဲ့ဘေးကနေထပ်သွားတယ်။မကြမီအဝေးကြီးကိုချက်သွားတယ်။သူ့နာမည်ကအောင်မောင်။ဒါပေမဲ့ဘသူကမှအောင်မောင်လို့မခေါ်ဘူး။လှိတ်အောင်မောင်လို့ခေါ်တယ်။အောင်မောင်ကလှိတ်ထိုးကျွမ်းကျင်တယ်။တစ်ချက်ထိုးတစ်ချက်ထိတယ်။နှစ်ချက်ထိုးနှစ်ချက်ထိတယ်။လှိတ်ထိုးပြီးတော့လှိတ်သားကိုရွာထဲမှာရောင်းချတယ်။ရွာထဲမှာမကုန်ရင်တခြားသောရွာများကိုလှက်လှက်ရောင်းချတယ်။သူ့မိမရောင်းချတယ်။သူကတော့လှိတ်ထိုးတယ်။သူကလှိတ်သားကိုအရန်ကြိုက်တယ်။လှိတ်သားစားလို့ကောင်းတယ်။တခါစားဖို့ရုံမြနဲ့ချလဲသွားနိုင်တယ်တော့ရက်ကလေးတစ်ချိုင်နဲ့လိုက်တာလေးကိုတခိုင်လောက်စားနေရရင်ဖြစ်ထိုစီးစိမ်ကိုဘာနဲ့မှသူမလဲနိုင်ဘူးလိုက်ထိုရတဲ့အလုပ်ကိုတော့သူကဆက်ဆက်မြဲမြဲနှစ်သက်တယ်ထိုလုပ်ကိုမလုပ်ရရင်သူအတွက်လွတ်ရလုံးမရှိဘူးသူကဝါသနာလဲပါတယ်လိုက်ထိုရရင်လဲသူပြောတယ်ရွာတရလူတွေကတော့သူကိုလိုက်အောင်မောင်းလို့ခေါ်ကြသလိုလိမ့်မှုဆိုလို့ခေါ်တယ်တော်လိုက်မှုဆိုကတော့တောက်နေတဲ့မှာတလေးဆံများကိုလိုက်တယ်လို့သူလည်းပဲလက်များကိုလိုက်ထိုးတယ်။အမောင်းငငယ်ထရာပင်လေကန်းဆက်မှာနှစ်ထိုင်ကြီးပြင်းခဲ့သူပဲခေကူကလည်းကျွမ်းကျင်တယ်။သူအိမ်တော်မကြခင်လူပြိုရွယ်ကလေးရပင်လေပြင်းထဲမှာလိုက်ထိုးခဲ့တယ်။သူ့ရဲ့လက်ထိုးတမနေတော့သူ့တက်ခဲ့တဲ့လက်တွေကမနေတော့ဦးညွတ်မောင်ကတော့သူ့ရဲ့တအမောင်းလက်ထိုးတော့သဘောမကျဘူး။သူ့ရဲ့ဖေဦးညွတ်မောင်ကငါးဖန်းသမားတကြောင်ငါးဖန်းလုပ်ကိုလုပ်ဖို့အမောင်းပြောတယ်။အမောင်းကတော့ငါးဖန်းရတာဝတ္တနာမပေါင်းစိတ်မဝင်စားဘူး။လိုက်ထိုးတာပဲသူကဝတ္တနာပါသဘောကျတယ်။မတမင်းစဉ်းစားကြည့်စမ်းလူတွေကငါတို့ငါဖန်သမားတွေကိုတငါတဲ့အောက်ကုတ်လုံးလုံးနေတဲ့သူတွေတဲ့သူတို့ပြောတာမှန်ပါတယ်ဒါပေမဲ့ငါတို့ကပင်လယ်ထဲမှာပိုက်ချပြီးတော့ငါဖန်တယ်ငါတွေကပိုက်ထဲကိုတိုးမီလို့ဆွတ်တင်တော့ပါလာတယ်လှင်ပေါ်ရောက်တော့ငါတို့ကအဲ့ဒီငါတွေကိုတကောင်ချင်းလိုက်ကင်တယ်ကိုတိုင်းကိုကြတတ်ဆရာမလို့ငါတို့ရမကြခင်မှာပဲသူ့လူလူသေးတယ်ရှင်တရငေါငါတို့ကရှင်တရနေပြီးတော့ကုန်းပေါ်ဆွတ်တင်လိုက်တာပဲရှိတယ်သူတို့တရားတာငါတို့ပြောကပါပေမဲ့ငါတို့ကိုယ်တိုင်ကိုယ်ကျတက်ဆရမလို့ဘူးဖန့်ယုံလေးပဲဒါပေမဲ့မင်းရဲ့လက်ထိုးတဲ့လူကတော့စိုးတယ်အောက်မှာကုခတ်တော်လာနေတဲ့လက်တွေကိုတကောင်ချင်းမင်းကပေါ်ကနေပြီးတော့မိနှဲသိထိုးရတာတခါတလေချက်ကောင်မထိုးမီရင်လက်ရမသိမရှင်တဲ့ရေထဲမှာသွေယူသွေးတဲ့ချက်ပြင်းကိုကလှေပေါ်ကလိုက်နဲ့ပင်လယ်ပြင်တစ်ခုလုံးဘလောက်ပြောင်းစလဲဘလောက်ဆက်စင်ရဖွဲ့ရကောင်းလဲတရဲ့အောင်မမသူ့ဖေရဲ့စကားဆက်တဲ့ကတုတ်ပြန်တယ်အဲ့ဒါဆစ်စင်ရဖွေရမဟုတ်ဘူးအဖေရဲ့တကယ်ကိုပြောစရာလက်ရရှိတဲ့အပြင်ကိုကလှေပေါ်လိုက်နေဘလောက်ပြောစရာကောင်းလဲအဖေရဲ့
ที่ป่วยมากูก้าผู้ชายไหนโดนมาเลยตุกอดกูไม่ตัวซื่อในวันตัวไปไอ้ดีรอตัวแบบที่พี่ไหนมาได้เลยน้าส่งโดนแต่ยาเจ้ามอบไปมีพี่ชอบต่อมาไปไอ้ดีขาจะนอนและถ่ายมากันท่าได้จูสาวซื่ออยู่แล้วยงไปเลยไม่โดนกูจนได้จิตาได้มาหอบปุ๋ยละไอ้ดีรอกูในนี้ได้แต่ป่วยกับเบลสยาบอพี่ไปมาซื่อสุยเสียก็มาเลยปะพักแค่ยาหรอกับป้าปอมาเลยตาซาเรตัวแต่มิชิบาอุตายเอมาซาเรตัวมียาระปีดอเลยสุดาแต่เสียตัววะลูกอาตาตัวมันเตยอัตยาจอดินในในตัววะเรมาเรียร์เลยได้ลุ่มหอบุตัวตัดดันตัวเรลูเรียมไพ่เลยไปตัวป้าตาตัวตีตัวจามาฮาดาเพลูยากุสุดด้วยปีดอเจาะระไปงาพันแดนโลกเพกาคอยปีดอเพเจาะระเอเลนดาโรมินตาบอเบงาเมียวเล็กทุเรนลูกเดียวมาเก่างาโรลูงาพันแดนลูกกูปั๊มลูกเสียจิมูทาริฮะเอากูดูลูกดีปะอเพงเงี้ยมันตีลูกลูกแค่ระเอากูอเพตัดจิลาโรตเพี้ยเพี้ยตีลาเบตาเบแม่เพียบัวกะตีลูกงามันเนเนบีเปียงบีโรสนนลูกมิจาระตาจวยมูมียาจวยมูเด็ดด้วยอเพตีลูกกูสโลเนียออกมาเบตาบีโรเลอเพจวนจนาตาเบชิดะตาชาลูกกูเลอเพียมันลูกเต้าไม่นัวจาระเพลุ่มหอบบุเล่เอวยชีเดะเชิงชีเดะกูเล่าชนะลูกกูเอวยเชี่ยปุ่เชิงชีติเดะเพลุ่มมาโรอลูเอวยเชี่ยปุ่เชิงมียาโรเอามองมาพักเห็นสกาวน้าเล็ดตลุลุน้ามเล็ดตลุลุใต้บิดอและเลมาเท้าเพลสัตว์หนาวและตุนน้ามาเลวดีมาเพลงาพันดาแบบพี่ๆเล็กทูดาแบบพี่ๆไอ้ดาตั้งงาแต่เล็บเบ้ตั้งงาแต่ยตาตั้งงาแต่พิจารพัสันเลยตังอาเตยตาเล็กถูดาโยปัสมาเลยเพตังอาเตลอยาดับจอเลยเพงาเราไม่กลัวมิวกบบีจ้องสตาร์เซนตีเลยมิวมาเหม็นดอลีริชิดเลยฮ่าเพียเลยที่เว่ยจะมาเจ้าเนี่ยออกมาละมันเชื่อมาเพียเล็กถูยาดับแบบจอเลยเพียเอามองมาจอเราเอามองเดียวเล็กถูเราส่วนหลังตัวดาเล็กซ้ำหูตัวต้องใจอยากได้มาเล็กถูตัวเล็กง่ายเอาชิดเลยจอใหญ่นอนเล็กมุสูตัวแน่ปังมีปีร้อนเล็กถอยากุลเล็กต่อยามาตาซาตาซาตัวบาวัตนาปาลาเร่คุณรอตัวเล็กเสียอิบเช่นนี้ไปต้องการสมัยฉบีร้อนเป็นเล็กพิจิกุอามังจีเร่กางเกงจีอาพิอาเซนเน่เป็นเล็กพิอาเน่กางเกงพิอาจิมาหัวเวทันยามาที่เสน่ห์เตียงเทียเร่ตัวการสมัยสักกะถาเร่ลองเล่นเงาปูปอบาสวับเสด็จเร่เล่นเงาปูมาใช้พันแม่พิสิมยาติงชีเร่ป้ามาป่าแรงงามยาดันลิมยาโกจกันไก่แน่ด้วยบีเล่มยาตัวยันเลือดชาโกตัวชาเร่แต่ชาวเล่ตุมาป่าเร่ป้าป่าเล่ถูไม่มีมิวเล่ปอมาเต็มเมติปิสิริยาเล่พญามาเล่ถูยามามาป้ามาพิปิสิริเบตัวร้องเรียกเงียวกันสมาควาลาเกเรเสียดีเยี่ยพิเป็นเลดีอยู่ชาวลาเร่ชาติอุทุวาตายาจิเลเน่เชมอสุมยาใจชาติอุทุเบในเมียรอมกุสวรรค์ทักกูเป็นเจ้าในเบ้เล็กถอยามาสวยงามมองเดียวอเมียดันเชลล์ตัวละเดเล็กไม่ถอยามาในเมียสวยงามมองเดียวเอลูไม่ยาวเอเปียวตัวเองออกมาเอมาถึงมาเล็กยาวเล็กถอยตอนนี้เลยเนเซอร์ตะกองเล่ากูรอทุเลจามามาเฮียนอมองมาซามองเอมาเปียบเจดดิลูปาดาริปาดากังกูจุลุนียาจิงกูมองเปียวเลยกูเลยมองเดียวเล็กถูบูร้องเรียกเงาเด็กสิบสี่เป็นเรื่องยาวนิบิเลวเลยขัดตัวหลอกคลียามาจากเกมาหวยเบี้ยจงเย่เชิดต่อมาชีตานาเจ้าต่อมยาสิกุยเจ้าชีลาเลยทีนี้ยากันจีเนตตั้งเงาไว้เลยตัวต่อเลยเล็กดันชาชินเชียงกูชินจดตัดถาต่อไม่พีเล็กถูจินดูจิลูบูอกองซงเนียเบทีนี้มาตุเจนเบาเมียวเมียวซาเล็กดันชาแค่ผู้เลยตานาเจ้าดันเอาเชิดไปมาเป็นเรื่องเล็กดูเย่สาบเจเดเชื่อมอเป็นยามยาสอบป่อยนิลุทุนยามาเป็นเล่นเล่มยาเชื่อมอเป็นยากลาบิรอซาตองจะแนบจำอยู่แต่เดตานาเจ้าดันเอาเฉยชีเชื่อมอเป็นยากูพ่อมาด้วยไรซาตองจะจ่าเลยตานาเจ้าดันเนี่ยมันได้มวยนิยามาเอามองยันร้องเล่นไงมาตาเล่มยอป่าเนี่ยเอามาว่าเล่กูตาตาตาซาซาหลบิรอเชนิวซาจีเลยติ้งมาจ่าเบาตานาเจ้าดันส่งเย็บสินเทมาพ่อมาเล่ด้วยตรงด้วยกูขาลานิติวลันด้วยเดอามองทุนียาวเลี้ยวยินตาซัดหล่อลาเร่ตันดาเจ้าดันสุนากูตุเล่เช่าลาเร่เล่นในอันนี้ทรงเล่ดเดียวจีเร่
อาจารย์ตื่นจิ้มมาปุ่งยาได้เลยด้วยมาตะกอนช่วยเช็ดถูบุส่งเจ็ดเลยทุเล็บผู้เลยมาส่งด้วยยาเราตัวเย่ไม่จำมีเจ้าเอาหลามแม่กันจะมาคุ้มไม่ใช่สามมิลตอนนั้นเจ้าเดินเอาชีชีชิมอมยาโกซาบิโรเชฟยินบอกกูตลาบิโรจำยูจ่าเลยตัดตาหลอกกามาซาตอกาว่าลินซัวซาตอกจาบิอภูเนมาส่งด้วยบิโรดูนี้ได้สิเพื่อนตัวกามาเจอชิมแม่นี่มาเลยเล็บผู้เลยมาส่งด้วยมาตัวน้ากูกล่าเลยอามายังเล่นไงกูตรีมาถามไหนอามาว่าทุกคนยังกูเช่าอยู่บิโรเล็บด้วยนักกองนำมาจิมาตอกองทุบปูช่วยเชเลยเล็บถูไม่กูอย่าไปเล่นเนจจิปังสกายบิโรเชยเลยเจ้ากวนติชาบิสุดรถยนต์นั่นแล้วกูน้าอายุเลยบิโรเชนต้าของทูชาเลยเล็บถูไม่กาเชนพี่ลิมยันสวาบิเซมิโรเล็บมาจีเย่หัวแบนน้าเล็บยันดึงกูพ่อเห็นตัวเลยเล็บมาจีมาหน้าเจนลุลุทุ่งทุ่งขาลุลุเนอันนี้ยังตัวมีอาปั้นทบีสิ่งไงยันนี่ตัวชีเย่จีมาชิ้นชิ้นนี่ยัวเลยขลังลังชีเล็บด่วนหน้าด่วนมาเอาไว้กูชิ้นชิ้นกูขาดทับจีเลยเลยมาจีมาแต่ยาเปลี่ยนท่านสอชาตอบผมเองขลังลังกูตัวอยู่ตัวนั้นกูขับยึดถอยบีรถตกกันในชัดเจนเลยเอามามาไม่ได้ยังนั่งมีมาชิทาได้เจ้ากูชอบไปยังน้ำมันเลี้ยงกูตาเราขับบีรถไล่ตัวเลยจินตาเลยที่จีมาเอามองเลี้ยงยาไปจากขลังลังมาเชฟจิงกากูขับไปละเลยเลยมาจีกาเราไปสมัครยมยาที่ซื้อถอยบีรถติดลมยาบาปเช่นนี้ไปเอามาว่าเจ้ากูสอยู่รอเลยมาจีกาชิทามามีอับปะละเลยเราเลี้ยงเงินในปีที่ผ่านมาเจ้าสาวกูชินองทาเลยอคุกขามาเลี้ยมาจีมาเอามาเยี่ยเล่นในปีมาก็เลี้ยตายชินีบีเขาเนี่ยกูจะไปงานชิบมาปอบีรอดไปยาชิได้มันเนี่ยเอามาชิพิงกูก็เคยจีรอสสวะเลี้ยผู้จีอามันละมันชิพิมาตัวยาเลยเอามากันสักสิกูอุดิหลอกขลาเลยเราเลี้ยงเงินนับเลี้ยผู้จีมันนี่มวยมันในปีกูขับปลาเลยเลี้ยมาจีนากูตายเสียมีแต่เสียเลยลาปุ่มไหมอามองเลี้ยงกูล็อกขับไปรอชุดเดียวเสร็จเลยผู้หญิงลากูสาวเดทีเล่าต่อตุ้งจะอยากประมาตั้งยอดเส้นจีรุ่นรู้เลผู้หญิงกูตะขาได้ซีเวนชกไปเลยไหมอามองก็เต้นในท่าเพี้ยสาวจนเลยเลี้ยอะไรยิ่งซีเนี่ยไล่เต็มยอเนี่ยเลผู้หญิงมาอามองเล่นในท่ากูยิ่งสามีตัวได้เท่เนี่ยเชื่อกูสับไปรอมากูเล่าเชื่อในวิจิไปรอเสร็จเนี่ยอามองเล่นเชื่อมาเพียวหนูเลี้ยวสลัดล็อกขาเลยเลผู้หญิงมาอันน้าว่าป้าหลับจะเนี่ยอามาคลินยันไปชี้ชี้ได้มาเลยมาจีกูจีเลยไม่ต่างกันเลยมาจีมาฉันทำตัวแต่ยันเจ้าติงเอซอนเอ็มย้อนในบีไม่เนี่ยรับยันเอาเจ้ากูพ่อเองบีกูด้วยมาจีเดชีป้าเลยกลิ่นสารกุ๊กที่ตัวผมเองมันจะมีเลียกันเศร้าอีกเท่าไหร่อามาหน้ากูเลยจีรอเลยพูดจีอาขลังลังชีพยันได้มาตัวเล็กเล็กกูขันเนี่ยอามาเลี้ยวกันสมัยจะบีเลยมาจีกูสวัสดีเนี่ยเลี้ยมาจีมาตอนนั้นจีมาลูมันเนสวัสดีอย่างไรเลี้ยมาจีเอเป็นสมะยมยาทุนิเซเป็นภาษาลูซินลูซินเนี่ยเลี้ยดูเอเป็นภาษาอดีตลูลูซินลูซินพี่เนี่ยแต่หาตุ้มจันทร์ตัวกูจินเซดาเป็นเลี้ยดูหาตัวกูตระเดือดกูตัวอุดรกูพออยู่ตัวเดือดกูจินเซดาเด้อเอามามาพักกินสกาวไม่ใช่เลยแต่เป็นแม่ที่สกาวตุ้มยงจิวพยายามตัวกูชอบหลังจิมใช่ไหมตัวหาเป็นเลี้ยดูหลังจิโรสสวะตุลินากุปลาได้เล็บพูจิมาอนาบยันเล่ตัวไปเลยมาจีกูเข้าเพียรีเพียบีชวนได้มาเล่เล่ยองจามะตาเราตุ้มไม่มาขึ้นลานตาเวตัวเราเนี่ยในสมามีเราจันเน่เล่ตาเห็นชาตากูอภัตยามีสายเราไหมที่กันได้ออกมาเล่ทุบทุลาระเล่นักการกูชอบทุกแกปาลูกขึ้นลานมาเลยแต่พ่อชัวก็มีอาสาเล่นักการกูติดตั้งลูกจันเน่ลูกมาเลยสยามวยเป็นไปท่าได้เด้อามาโนดีนี่อามาเล็กถูกมาตัวเชียวมันได้ยาเล่นมาจิตกรรมชาลาเลยยาอามาไอ้แม่มาเด้อไอ้แม่ไทยมาเป็นแล้วได้เล็กถูกบิดอามาเล่นมาตัวเลยชีได้มาเล็กตาชาลูกตาชาไปเด้ออามาชีได้มากูขันนี่สิเป็นแล้วเล็กชิมยากาตัวใหญ่หนาโกไว้องหลังจ่าเลยเด้อเป็นแล้วเล็กชิมยาเนื้อหลงมีอาชีพเจ็บบิดอนี่เย่เลยตรงยันหน้าดูยาเล็กที่มากระทันเลยที่กองตาจ่าอารมณ์อยู่เรกูตัดตลุมันยามาตาชัยสัสตลาดเรกาอารวาทีนี้ลักษาชียามันนี่เบตัจจตัจจเล็กของสังจิกาอรอตัววายานี่จะได้เล็กดีมาเชกุตุลาบีวันวันแต่ใครแก้ไขจาระเอามามาเป็นแรงคู่กันแต่ใครตัวเลยเอ้าจิงามันเหมียวเล็กด้วยยาตัวยาขนาดกูคู่หลงกูจะสาสีพี่อังกูใกล้สวยจาระเอามองตัวอยู่ตัวเริ่มสลาระตัวตัวยาเราไหมเอามองตอนนี้จีเนอร์อรอปีรอแล้วนุลาระไอ้ไม่ยาเรา
ย่าเองมากามากองลงที่กันเนี่ยเล่มถูดอกผู้ลูกเป็นชะตาตัวเลยไม่มาพยอนในตัวเลยเอามองเดียวเป็นเรื่องได้กูเรียนได้หลายแก่แล้วเอามองเองมาจังจะรอสนิทชิดตัวเลยเชื่อใจเสริมมาด่านในมาปอมันเนี่ยไล่โพจิอากันสนาที่ปลาได้สุไอเราใส่สวยไปรอมาด่านในมาปอดเอามองน้องเล่นไงกูกันสมาขวาไปรอขัดต้นหล่อละเลยตู้ที่อย่างเนี่ยรอมันเนี่ยตานาเจ้าแต่เมียสิกูไปไอ้ที่เนี่ยตันดาเจ้าเดินเอาชีชีมอบเป็นเมียเจ้าเล่มอยู่เลยไอ้ที่เนี่ยมาเล่ยถอยเล่ยเมียจ่าเลยชาติอุทุกาจีเลนิลุเชียงก็เลยแต่ยินแต่ยาพิเศษเนี่ยไล่เล่มชิวมาจามิเลียตันดาเจ้าเดินเมียสิโกชาวลาเลยตันดาเจ้าเดินเนี่ยขลังลามาเล่ยกูตามยอบิดาสาวจีเลยมันนักเห็นเนี่ยว่าเว้นป่าเลยตัวหาใส่เชื้อสารเนี่ยสาวจีเลยเชียงมาจะพี่ๆกลุ่นตัวเลยแล้วถ้าก่อนจะมีปมลาบุเอามองอ่อนเลยคาร์ไรน์สวยงตูดีเราที่ซอกเสียมันรู้และเดือดเลยการอตนาเจ้าดันสวยเย็บในกูพาไปเปรียบเปรียบปลาดัดเดออะกูรอไปเล็กด้วยมาปอมลาบุเนียจะเพี้ยเพี้ยมีนลาเลยเอามองช่วยด้วยเปลี่ยนลาเลยปลุกจะด่าเลยเซนซาลูเมียวจีเนียเล่มอยู่เลยจีเนียมาเล็กด้วยกับพารูมันลาเลยจีเนียแน่แน่ฉีบีรอเอามองเล็กถูกแก่ละจีเนียหลบฉิมอยู่มาจมพูเลยไม่ย่าเองปาลุยามาเลยตั้งงานแต่เด็กการองงานไม่ย่าเองจะชอบอย่างเนี่ยตัวอ๋อเลยไม่ย่าเองจะชอบอย่างมาละเชฟแม่ชอบพี่รอบอย่างย่าเองโดนไม่มาเย็บนี่นะป้าสุสุนายยังใส่ตัวยาหรอไหมเอามองตับยันชาเลยเศร้าจีเลยเอาไหมนอกจากเศร้าจีเอาไหมและด้วยอารมณ์ได้เมนท่าชาตลุที่กันในจามาจินยากรมลาชาจิมยาละใช่มาแต่ที่ที่ก้นลาเลยและยาปอมลาบุเอามองเสด็จจะทราบจุลาเลยแต่ชาตินยากรพยองมีรอชาพุสิกูเลยทุนยามากันเช่นเนี่ยปุ๋ยเลยทีตนาเจ้าเดิมมาชิบะงามันจะขังความมาติชิดะตนาเจ้าเดิมกูไปทุนยามาเลยตนาเจ้าเดิมเอาชิมาชิมอบเป็นยาชิดะเป็นอะไรเนี่ยจะสาบยมยุติจาระแต่เป็นแม่ทุนยามากันเช่นเนี่ยตัวเวลุตัวยงตัวยงตุเรตัวยาวจ่าติมิชิวฉันพันฉันข้ามาตัวยาวจ่าระทุนยาเจ้าส่งเจ้าเดิมยาปมยาบิดาตะขาดยามางามยาเช่าหลับตัวเจ้าอันเดียมยาเลยทว่าคาทุนยามาและถูกตมาเดียวเปียบูเลยกูทุนยากูเอามองทลาเลยตุกขตัวหลอกขลาเลยไอ้ใช่มันยันเนี่ยเป็นสร้างลูกนี่นี่บีมาจากเกมเมาลาเลยเมาลาอยู่นอกป้ามาลุลุยามาเฝ้าดอกบูไอ้เช่นตอนจ้าหลอกขับไปได้นอกตนาจัดนันสิกูตุเช่าหลาเลยฮ่าจีสันไล่ตัวเลยไล่ตัวเลยมีอาชีพอะไรตนาจัดนันสุนเชียบีมาลุลากับยามยูนี่เด้และด้วยมีเอาจิบิโรเอามองพยองยูมิเดตุลายาจูเป็นมายาจูนับปีโดเมดีล่าเล็กด้วยเรื่องมีอาจิมาโรนักการเล่าโดยชาวอังกฤษทุกอย่างเมเอามองเชิงสวยไม่ได้ดอกบุเช็ดเชเมเล็กถูกเมงกูกลายมีรอดเล็กกูเล็กด้วยมีสิ่งตัวยันตาสาวล็อกขัดตัวเลยเอามองอายุมาเล็กด้วยมีสิ่งตัวชาวเนรุป้องวินเจนชาติอุทุเชนเอกูตีมาถามมิวสาวสาวเล่นในแดนชาติอุทุมาเช็ดเชมองลาเลยอันนั้นตอนเป็นสิมาแม่มองตัวมุดได้เช่นยันตลาดเลยมือเปล่าลิมยาจ่าลาเลยมาจามีลิบัดได้ลาเลยแต่ขนาดเรามาเล่มยาตัวมีสิเช่นมอกาเปียกเกิดตัวเลยเล่นเนี่ยดูไล่บาดทลาเลยมือเปล่าลิมยาจ่าเนี่ยมือว่าแต่ชีแม่ชีชัวลาเลยเอามองมาลองเล่นไงเลยอ่ะไล่ลิมยาจะมาลุลุ่นเนี่ยเอามองเล่กูมาพับโพจูซาเทียร์เลยมาชาวเราเลียบเช่นถังลุไล่มาเช่นถังลาเลยลองเล่นไงเล่นเนี่ยที่เราที่เวลันตัวเป็นเล็บจีเน่โคตรหลากเกจิมาเอามองแย่แม่แม่มือไปแล้วจะใช่ใช่มาเป็นรู้มาให้รู้ไม่ใช่ไปเสียมากตัวลีบีเอามองมาเลือดชาลูดชาพิจารณาเอามองแล้วแทนมากุกัดเป็นเลเชียเป็นเสถียรนาเทนักเอาแนมยึดเสถียรหัวลาเลยเอามองพนักงานลูเชื่อกูจวนเนี่ยแต่ไปแม่ที่ลูเชนิมยูมาเป็นเล่าไปเชื่อกูจวนจวนเรื่องกูไม่มาถึงเอามองเชื่อกูและปัญจลาเลยมุ่งจลาเลยอัตชุดจลาเลยมาจากเห็นตียาร่มแม่สุดแดดที่เสียเจ้าต้องลุกช่อจ่าไม่ได้ไล่ด้วยเลือดจ่าได้มาเอามองเย่ตัวอยู่ตัวเดินออกมาไล่เลือดได้มาไปเด่นท่านเลยไปเช่นเป็นเราที่เจ้าตอนแรกไม่ตีเบาเอามองย้อนในยามาตียาลาเลยตะกูลงกันยิ่งถ้าตะลุกเจนเลยตุลุลุยานี่อากุมจะลงพื้นจีเลยขลังแล้วมาอุ้มบีมยาวตัวยาเลยตัวตั้งใจตะกูมาเล่าเจ้าหนึ่งจะมาละมาเตี๋ยที่ปลาสุดแดดที่เจ้าเอามองอัดได้ไม่ได้แต่เจ้าอย่ามาตุ่ถ่าเลยมาท่านไหนตะโกนลงหน้าเจนเลย
ตุยขามาปะซูมิชิโดด้วยกันบ่าวมีจันเนเอ็งจิมยาและซบยัดตันเนเบตุอายุทาเรทิตคารอเลจันเนมาท่านเลี้ยนเนทาโกชาตาเรอมานอและจิโรเป็นแลพินจิโกตุยาเรจนตะจงปอโกตุยอนิบีเพชจังโกอมองติเรโดโดเลเปจวนเลมติวตุกองเดมามูเวนอกจิลาเรดาจามุตองเพียงบ่าวเล่ชะไปโดมะจาเคมาตุเอ็บเผ่อตวาเรตุโนลาเรคาเนียงมาม่องเปียเปลินเนฉันได้มาชิงกันลาเรแลเนียงมาตุถะไปโดถะตวาเรเช่มาอุ้มเป็นดำยาชีเรอองเย่ตอเลยใจน้อยชิงกับเจไหนเนอมาอุ้มเป็นดำสิโกตีเตียงชาวลาเรชาวเย็นชาวเย็นเนน้ำมาตำยาใจยาต่อจ้าเลจิโดเป็นแรงด้วยมาเลจิมยาตำยิมโบตลาเนอมาหน้าเลพีโดเลพันโบสิโกเรโตโตเลตุสิโกมาเช่เช่แม่ลุ่มเจตัวเรตุจีเนสมาเป้เป็นแรงที่มาเลจิมยาด้วยช่วยตลาเปลี่ยนใจเลยมาจามีตำยิมที่กูรู้มาพูดไปเลตัวเรอมาเชื่อเจตลาเคโดตามีนลูกชีกมุทัยปอมาชาวลาเรกมุทัยปอมาเสพโดตามีบอชีทองทองมากามยับยาเรเป็นเรื่องเล็กใหญ่กูจีบีต้นตัวอับชะมีเรไล่ด้วยมามีส่งลาตุลูอวยซาจีเตสส่งเนจีซังที่เล่ามีอะไรไล่ด้วยกูตะกองบีตะกองทุเลใหญ่โดทุโลดอนในมามาฮบุเสร็จแต่มาจังวาเรทุเซมาลูเลห์ฮะอามาดังกูอากูโตกับยาลาบาลากเวที่เล่าทุกข์ให้ชาวเนตาราตุ้มยาเต่าตะพูจันซินีร้องบ่าละตุ้มโชคเดียร์เลยจีดอกหัวผิวสินใจวุฒาเร่พ่อเดียวเดียร์เร่และแถมมาร้อตั้งเว่ยไก่ถ่าเร่ลูเล่ยเสียงไงมองได้ไม่ปีที่จุ้งชาวลาเดมหูละลูเล่เตะกันไม่ยอดตั้มแบบเตะเลยที่จุ้งชาวลาละนาคาเล่ด้วยกบตัดรอบาปุโรลูเล่กรีบไปไหนมาละอพ่ออุสกาจ่ออมองอ้อตรงลงมีเร่ตุ้มเล่ด้วยกบตันในดาดีพ่อยไปโรตีเล่บอกลูเล่มีพ่อกูกรีบไปยิ้มมีเองกูมีเพียงชาวเล่ย์ไหมลูเล่มีเล่ย์ด้วยกูตะเพียนเนี่ยนะในบางตัวจ่าไปมีแย่เนธามีแย่กูกับเธอเด็กนั่นตาด้วยกันมีแย่ดึงเสียงด้วยกันเรามาไม่หาลิตาตมาเดียวสุดาพบยากเนี่ยลูเล่ลูเล่ย์แย่ป้าตาดันจะชาวลงมาเนี่ยเส้นเนี่ยตุ้มยาเต้าจุลุงแกเลยเอริลูจุลุงเนี่ยด้วยกูจะดันจะพบเช่นตามิลูเล่อำมาพ่อกูจีบีรออามยาตมีเดลิซาอากูมีเดตาจังมุจนอกรีบไปบาร์เดพูจนอเองกูจะยังไม่สวยน้องไปซ้อขามาเล็กของมันตาเบามินสกาตะแกตีเยลาลูเลตีบาร์เดพูอามันตะแกไล่หน้าไหนมากรีบไปเนาะกูไปทาได้กรีบกูกูเปลี่ยนพี่ดอกมาไล่หน้าไหนบุสวยตั้งเต้นตัดเดตีดอกลูเลตื่นเต้นช้าๆซึ่งจะพี่ดอกมากรีบกูไปบ้างอามามาเองก็ตาอันลูมิมเพียงเช่นละตัวเจ้าตเตชชากรีบไปบาร์เลยจนอนนอนไปตัวขามาเล็กกว่ามันตัดเบาเองก็ไม่ลุลีลุลีเองก็เปียกเสียไหมที่จวงอาป้าจวงเล่พูอามองสักสุดเลยที่จวงอาเล็กจวงลูกขอเลยลุลีมีแนวใจไหมตามยังประมาณเล็กเด็กกับพวกเป็นเหล่าเนี่ยตัวว่ามันได้สอยจวงบอกการในบีร์เป็นเรื่องได้สินะยันในใจน้อยจวงบอกตลาดเลยเป็นแหล่งที่มาอาศัยชาซาจาราบอกว่าตัวอาลงที่มาในจาเร่ถ้าส่วนยิ่งจมบ่มาแล้วอุดรอุมาบ่เนาะถ้าบ่ตัวที่จมบ่มาไปแล้วอุจาเร่อากองเป้าจาเร่ตัวอาลงอพยพยึดตาจีเอามาเป็นในจาเร่อพยพยึดตาจีเอามาในเร่เข้าลาพูเข้าเดือดรู้เลยตัวว่าสกามาเจ้าตาจ่าเป็นแม่ติยันชิดตัวอะไรบ้าตัวมาขันซาตเดินลงตาชิดอพ่อโอเยสกามาตุลุมยลุดยอดกาโรสันเจเรหดในการเล่จิโกไม่มีจะถูกปิดอน้ำมาเล่โพจิกะกันซาทิที่วัวไปลาได้ปงสังกุตุเพียนด้วยมิเดไล่ด้วยมาติยันชิจังคันซาตันโตนลงตาชิจังอามองตะขามามด้วยเคมีบุอคุโลพ่อโอเนตุยปิดอสกาสันหนุ่ยใจรออามองอ่อนเลยจีเล่จงฮะไล่ด้วยยากบาเวลุเลเมโนลุตาริกะสุบองในทายานยาลุลูกบาลุโลกาลุขจาตโลไล่ด้วยสุบเอาในทายาที่เนียกูรอไล่กับป่าไล่หลอกาลูกข้อสมาพิเมตีไล่จนลูกขอได้ไล่กับป่ามาไล่ด้วยกาตะกอนนั่นตะกอนเจเจเกกินเจเจนานานในจาเรตะกอนนั่นตะกอนได้ใครได้แชมป์จะได้มองดีหน้าจิ้มมือด้วยป้ามิชิวเอริลูมาเก้าแน่ใส่เหลือด้วยมิชิอังเล่เป้อพูกาตุดูตุนตินสมาไปเลยไล่ด้วยตุนตินสมาไปเลยชาลาโพ
ชาดาบลูเลยอพวามิตรดันเนตรกูสมาตุนตุนไปเลยตรัวลูสกามิจัดเตไปเมื่อสิ่งนั้นนั่นเลยองค์ตินจ้าสมาเป็นลูจาเลยตรัวมันทำยาตัดเช่นนี้สิ่งนั้นยกสุราชเลยอพูนั่นเลยด้วยกันเชื่อเชื่อมดูลูสัตว์ลูมียาบุ๋มเทนลูเลยตรัวมาเลยอพูดูลูมีสิ่งสุราชเลยเอริสัยกูอพูเยสิ่งนั้นสัตว์เลยด้าเบเอร่ากูสัตว์ไปรอสมาตุนตุนนะอพูเยสการีมาอมังด้วยทุสันบีเย็นทุสันเนปีรอตลิสันเรียบเจอเร่มากราสกาสุราชิเร่ใช้ด้วยมาเลตโรชินชินจะสุนนาเลนัยเดมากราสกาชิเร่อพวาตโรสกาวนาเลรอตโรกูเปลือสมาตุเนยามเลสราโกเลติเร่แกแกเชนเลดอนเลนิบิลูเลที่จุ่มปอมาตัญญาไอตัวเล่มันจะรอมาอพูลูเลโกเล่บอโกเตมิเลเมจาลาเขาแก่พูน่าจะรอพูมาจนแรกของตัญญาชิกูเรโกเอามาอุน่าสาบเจจุ่มวยเอขันเนอพ่อจูเลสซาสามีอาโกอมองอาปาเดียซาตอเดซาซานเนมุตาซายาเดกระดุมมันตุยอาซาซาเรอาลงกาตัดตลอดอีเบอพ่อว่ารออาตามซายาดาเนปองตัวจากเกบิลูเลตระวัดเดียวเยตาสุดาตเกรอเซดคุมีตัวเกบุเดชุดคุเบอพ่อว่ารอไซส่วนอาจินเซงโกจินเดตูปเจเดตัวเซดคุมีตัวเกบุเดชุดคุเยตากอมซาบุลูเลทุนยาอมองกูเรมาเอเคเรมูลินอพูกะลูเลียเลือดเรือก็มาตัดรอบบุลูกรีบไปทางเกเรตัวพูกะเลยลูเลโกและส่งตะคุบยามีรอบไปเมอพูและส่งการรอฮอดีกะเจ้าเล็กเฉลี่ยไปอามาอูเจ้าเล็กเลือดกูไปเลยอามองตัวชาจิไลมีเด็กค่ะอันเลียต้องละมาคุยอันยืนละมากันชิบีรออันเลียใช่มาเลือดจะตากันชิดเจ้าเล็กเลือดตัวยาเร่และที่ก่อนเกิดตัวจนในความไปดูมาก็มีท่านีบีรอเจ้าตาสิสิเลยลีไปอาเจคงอูกองจะต้องมีพ่อแม่ตาสาพี่สงชีเลยแต่ชีเลี้ยงสินตะบ่าวได้ไหมประชาชนอย่ามาสบายลงสิการนั่งชีตัวป้องเงินลีบาร์เลยที่เจ้าเลี้ยงกูจะนว่าปาลุยามาเลยพูปาลุยามาเลยสุดท้อมีเองกูจะยังได้ขามาตัวในแดนจูมีตัวพิษดากูซาตอบีอันยี่เจสุนในขามาเชื่อกูเปลี่ยนสุนเลยเอามองอ่อนเลยตาเป็นแม่ไม่รับบ้ามันจีเนตอนนี้กูตัวสั่นเองตลอดไปจ้วยตัวช่วยกูเปลี่ยนส่งไปเลยไหมดีดอลูเล่ใช้มือส่วนลูกเสียมันรู้ดูแต่หาไม่ไปแค่ตะกรีด้วยพ่อยายและสาวมาอ๋อมาวันตาสว่างเนี่ยและเชิงกิลิกุลและไทม้าสกายถามมีเดถวายใครตุ้มยาลมยากะจำยันตอนนี้กูจีชูมีเดแต่ยันสันเนี่ยกูจำยันบอกมาตุ้มและแถวชาวเนี่ยเดจะเลี้ยมอยู่แก่ตัวและเลี้ยมยาสาวตัวยาเลยพ่อหาด้วยกันอยู่เจ้าเล่ยเช่นเลยลาพูเขาเดือดรู้เลยตัวเลยเจ้าเล่ยเช่นเลยไปรอบ้ามันจีบานในกล้วยรอบ้าจีมีเย่ชาบีดาตาของดอกมาส่งช่วยยัดเด็ดเขาแก่ป่าพูเจ้าตาเจ้าอยากเลยตุ้มยาลมยาเลยเจ้าเล่ยเช่นยาสิกามาควานไหนดีน้ามาดอกพูจงยาเจ้าสังเวทยากูเอามองขอตัวเลยทุนยามาเล่นเงินเสียงแกอันนี้เล่นในตาพยามีรอรู้เลยอพูเล่ยด้วยกันลูกเล่กูกันเจกูเล่มยาตัวนี้ที่กูเชื่อการเล่มยาตัวจริงไหมตัวนอกกาตาเล่ป่าตัวไปรอลูกเล่เปลี่ยนเกมมาสิกเวอพูอุ้มอ่างเมาสุดดอกนกสกัดเปลี่ยวไปรอเอามาและพูกูเล่มยาโนสเปเลี้ยวกันสมาขวาแค่ไรตัวเปล่าที่ไอเปลี่ยวตัวเล่มติวตัวโนลาร์ตัวยังไออยากเท่าชาวเนตัวยังสนิมาตัวชาวเล่ไปยากูพูดโนลุสุตัวกันสมัครดูลูกคอลาระตรีเมย์ผิดตัวกันสมัครเลนิดาถูกลงเลยเอสเนียเปเดจดูการรอตัวสุ่ยเลยใจยาระตอนเล่มองได้ไม่ผิดตัวเป็นเลยเด็กกลุ่มยาบาตาจาปิโลเอาไม่นิดาเอามองตรียาระเจ้าเล่ยลีกตรียาไม่เด็ดเนียมาท่าผิดตัวกันสู้ผิดเด็กันสู้ชอบตัวเจ้าเล่ยลีมาแต่เพียงประมาณตรียาเลยตัวบาดเย่เอามองตัดเปลี่ยนชาเลยเจ้าเล่ยลีกกายมีตัวเอ็นเทลเปลี่ยนไปตู้ตู้ไปมาเจ็บปีรออ่อนเลยเอามองเล่นนอกตอนนี้มามีแต่ปีรอเสียใจมาในปีรอจะได้เอาไว้เลยปีรอเล็กเล็กกูจะได้จีเลยนิสัยในแรงจะได้จีรอเล็กเล็กมาเนี่ยเจ้ากูสุดอชิมยากูสุดละเลยเอามองวันตาเลยสนิทแต่มาแล้ววันตาเลยมันจะมีตัวมีตาสูงชัวร์ได้มาเอ็งจีจะใครเนี่ยสิมจีละเลยเจ้าเจ้ายองชีละเลยตาจะมุดตัวยองลงอ่อนเลยมันจะบ่าวเอามองเย่เจ้าเล็กชินตรีมาตัวยองลงเปลี่ยนหน้าตัวเลย
เอามองไม่มามาเข็นละไม่มาตาบีบีน้องมันหลงไปในยามาพิจิตรเข็มยาวเจ็บจามีลุดูยาวลงเจ้าหนอนตัวเลยดินน้องมาเข็มยาวจ้าจ้าสามาซะช่วยตาตะชั่วกาบาเอามองกูตัวยาวแค่ได้เล็กจึงกูไล่หลังผู้สองปีไปยาโนสดได้โดนจ่าเลยตัวอาลงแม่ทุเรศจึงบอกกาเจ้าเล็กเข็มยาวกูลุชิมมาหมอเลยเอามองกูไหนแล้วนักกูกระไรกาเล็กจึงสิกูน่าจะเข้าเปลี่ยนตัวจนะเล็กจึงกูได้มาเจ้าเล็กเข็มยาวกูอยู่ผู้จังสิสกูในแค่มีรออัดดอแบบสินเต้นเลยตัวโตเล็บย่อเจริญหลาเร่เป็นเล็บเจนเนมาเล็กจุนเนียกูตุกงสามมามิบุตัวเล็กจุนกูมามามิรอจังกูจะรอชดารีมามามามิเล็บชาบาร์กว่าเป็นเล็บได้อีกชดชาชาดาบองาไซเทนอ่ะมิมจะเล่นเล็กจุนกาเตปีรอหุยมาดอมฮอบุน่าสงมิเล็บตัวทุกเคเรตนาเจ้าดานิมาเป็นชิเมเทนเน่น่าตอนนี้มันน่ามาเรามันน่าสะสมมาเซงาซินเนลุสยาปาวินเน่อามองอุสังตัวเล็กจนชาพุยเพื่อมาช่วยทุกข์ตัวเลยอามองดูเพื่อกูช่วยดูช่วยดามยากะต้องเพียงกันสักทีหลายเรื่องผู้สองปีจ่าเลยเซงาเสียเป็นแรงแท้กูได้ยื้อทุกข์ตัวเลยช่วยดูช่วยดามยาอายาวันตาเล็บยานุสจ่าเลยทุกตัวยาดับจะไหลนอนเล็กจนบัวเจ้าเล็กชิมยาปลาจ้าร้องไหมอินเดอเองกูเจ้าเล็กดูกูเบียร์ชาเสียอุ่นอ่ะแต่ยาลงซิมจิมามุชาไปตาเป็นแม่เล็กจนชาพุยเพื่อมาทุกข์ตัวที่ตายสิเลยทุกข์ใช่มาซาบีแต่ป้าจ่าเล็บจะมาละน้าป้าจ่าเล็บจะมาละแต่ล่าจ่าเล็บจะมาละน้าล่าจ่าเล็บจะมาละนั่นนี่จ่าเล็บจะมาละนั่นนี่จ่าเล็บจะมาละเราได้ข่าวมาชอตูชอตามยาพาลุยามันติดต่อไปเนี่ยอาลุลชอเลยจ่าเลยเอามองยาเอ็มมาจะเลยฉินลีมาเลยเอามองทุกข์ตัวไปเดินออกไปมาจากเขม้าไปทุกซ่อนส่วนเนี่ยจะส่งตัวเลยด้วยนาเส้นไปแกจ่าเรไม่สวยงามอารมณ์กูทุกเจสุดมาได้ชิช่วยเจ้าเลยเชนตัวเส้นสุดสลังลีการอดีมาเป้ไปส่งตัวแกบีบจีบาร์เลยสลัดเดินสับไปแม้สลังตุลีเรกูเลยไม่สวยงามสลัดสามีอาบีจ้าบ้าอุลุบใจในเบนอสลายบาร์เลยชิ